係啊係啊，各位聽眾，閣再歡迎你人倒轉來檳城福建的節目。頂一禮頂一個禮拜我人講，這是無相的 app 啦，這是 game 啥物物件。這禮拜我閣接落來講較濟 apps，較濟 game，閣講 BlackBerry，閣有講啊檳城福建有可能欲家己做家己的 app 來講，就是會曉寫 app 的人較欲通知我。了啊，頂一禮拜若是攏無看著我的彼個啊，More Beauty 的小英，攏特別去檳城福建 .com 的網頁，啊無就是去對我照照的位，我頂一禮拜 retweet 啊。若是攏有對的人，較欲去對我照照 @John Ong，感謝，當然接落去聽，我人頂一禮拜講無聊的 apps 的話題。More Beauty 若是講你欲揣，敢若抹過粉按呢哦。你的你的水哦。敢若抹抹著粉按呢咯。你放啊放我看我看。放到咯。放到 Twitter 未？你知若是你用慣時啊，吼，你若是無用的時候，你感覺袂見人。我毋捌用過，當特別無講這清楚，伊是聲音較懸的爾，伊就無講做法面較尖啊，啥物？嗱，是我變骨咯，毛病的人啊，較骨哦，毛病有用。毛毛病有有時有當時你有彼個啊。都華語人就是啊，個了無個了去。華語咩？華語人就講茄子，茄子，茄子呢？茄子哈，OK，我看看。茄子是按怎寫啊？我袂曉這邊名莫阿這字該曉。啊，儂啊，這是一個福建話來喎。 Yes. OK，我 post 了，我 after picture now post before。攏看著？無看著，我到底佇佗哦。啊，OK，我看。骨咯，骨大概骨嘅。真骨。 OK，before 我幫我把都 post before 啦，攏會使去看。若是講特別揣來講，這節目來講咧啊，特別對我的照照面去看。啊，若是講照照會揣無呢，就係咪咯？昨我看著你目鏡水哦。哦，感謝。Before 就注講啊。 Before 佮瓜哩 face 咯。 Before 佮咩瓜哩 face？有咯。哦哈對。特別成成個我就講成個過圓的，那邊，哦。敢若骨你你 before 你無 shave 本看會著。嚇啦嚇啦，我無 shave 過著。我意想啊，成個較白白按呢啦，我看著一把一把成個白白。咗啦，看著像 baby face 去哦。哦，那 before 的時候是幾歲？after 的時候是幾歲？ Still the same，敢若敢若 your skin tone 是白了。嗯。特別你目睭的彼個，你目睭的彼個色較淺魚尾紋啊，魚尾紋變較淺。哦，魚尾紋是咧，我的咧，烏鴉的跤嚇，咧 crow's feet 啊。啊啊啊！微微爸爸有用的，我知微微爸爸。聽到？欸，無咱結婚哦，微微爸爸啊。你夠請我咩？喂，欸，你講好耐而做 passport 啊，做彼个 IC 也是用哦。哎喲，袂使毋著人嘿。OK，了了，攏攏閣有蝦米個時間？你講來講去變做 iOS app 個了去。我欲聽別个，我欲聽別个別个 OS app。我較是用 BlackBerry 咧，是我人有家己 BlackBerry Messenger。哦，上個彼个 iMessage 咧對咯，iMessage 係對 BlackBerry。 BBM。啊，BBM，because 伊的物件 better，because 伊 more security。 BBM 我 online 啊。我 phone 啊嘛，佢可以來啊。 Then 啊，伊破無空頭先，你知don't 破無空頭啊？會話嘛？啊！但你接掉毋知會通哦。了了，你講特別 BlackBerry 的彼个 Messenger 是蝦米蝦米時候？啊，because 伊的 Messenger when 伊 send out 伊是 encrypt 的。哦，較 safe 啊！啊，較 safe 加伊的，then 伊 send picture 啊，send message 啊，then 伊 send audio 啊，much more faster 咯。哦，then 伊 require small connection 呢。哦。奧巴馬嘛是用 BlackBerry 的。啊，那個 iPad iOS 咩？Now iOS iPhone 啦。伊用 BlackBerry 啊。無，這種 iPhone 了。因為這種 iPad 佮 iPhone。 Switch 啊。嗯。因為是伊買予伊個查某了了，佮來用的。伊佮佮家己用著，explore 著。我頂當時是 BlackBerry，我就特別 BlackBerry 誒，妖你講 BlackBerry future 係怎啊？BlackBerry future 是睇 email 快咯。 One word, John. What is one word? What's the one word? Kodak. 夾度啊你！係咪？Kodak 我講。了誒。Meet the deadline. OK OK。了啊，我有阿無閒啊，啲做物件係唔知。唔會俾用 iPhone 嘅，不用。咪接落電話了啦。你咪聽啊？頭了。就是。伊個啥物 editing photo to write blog 哦，meet the deadline。 BlackBerry 有 App Store 嘅喎啊？有啊。有。 Music 嗰種 game。我係買 BlackBerry 不會使入來鐵頭走車咯。走車，誒我我欲聽下你 BlackBerry 誒。 BlackBerry 咪是會看戲的啦。誒，毋是袂咧。特別伊當機 OS not bad 啦，伊本有當機有啊，家己 WiFi，你本會做 hotspot 本了當機。哦。 OK，誒，攏攏看戲攏用啥物 player 來看咧？啊，伊會家己那邊嘅，無伊家己那邊有 player 了嘅當機。哦，I mean even 家粒別個 OS 啊，攏。像啊有的有，比如像你講 iPhone、iPad 來講，你你你你特別 encode，伊特別本底特別是 MP4 的 format，還是伊家己會 support 的，你該看的嘛對。嗯，H.264。 MP4、MPG，這本啊伊，這本啊伊的 video 會 support。你我嘛是係你咯，係你 V 係咩嚇？係講一個歌呢啊，一 orange 歌呢叫咩啊？VLC 嚇 VLC 嚇。 VLC 我有用，但我去別你發現到一個更較好的叫做 G Player 啊。 G Player 啊，free 還是對鐳的？free 的。啥是 free 的啊？because 你 G Player 吼，你會使你會使你會使予你 play subtitle 的喎。哦。啊，VLC 袂嘛，VLC 伊伊出一個爾啊，Apple 就 ban 伊啊嘛。對。 G Play G Player 啊。 VLC 當然無出啊嘛。無啊，一樣嘅就隨便掉啦。咁所以用別個 app 咧，別個邊？我用別另外一個。 Because 別個 format 啊，iOS 無 support 嘅 format 之類 support。哎呦，兩兩塊膠嘅我買。哦，對呀，BlackBerry free 喎。兩塊膠。呃，兩塊膠買。free 的。我伊看 HD 啊，像你你你本底是你你 Blu-ray 的戲哦。啊。放落去，伊伊伊邊是啊，伊啥個是？伊本是 stated as HD 咯。嗯。啊，是咯對。當今伊伊當今嘅 OS better 咯，無按呢 lag 啊咯，無像古早咯。啊，譬如在嗰是袂看啊，你 Real Media 的吼。哦，你嚇個 Real Media 個有啩，Real Media 個有啩。有人用 Real Media。哦，會看過，我會看戲到那邊 LRT 用這個。我我用轉啊，我用一個 app 啊，叫做 Air Video 的。 Air Video 啊？嚇，你是你你使 set 一個 server 佇你你 desktop 啊，佇厝位啊，所以你去到外口啊，你使一頭 stream 你你戲來看的啫。哦，啊對，特別愛 internet 快咯。對，咱差不多你使像啊，你你 friend 啊，你有有白白上一個 app 啊，你使 access to 伊 library 的啫。哦，是是。昨我嗰時咧，我暑假 app 先是 AirAsia。哦，AirAsia app 啊，喂？看 promotion 嘛。哦，看 promotion 其實辦機是呗？是咯，背對嘛。嗯嗯嗯嗯。誒，了了啊，我俾隻 Android 咧，我係當 Android 到啲馬來西亞就是隻興嘅嘛。啊對，S2。 Android 得隻當今最新嘅，迄個啥物啊？Ice cream sandwich 啊？啊，4.0。特別食電哦，食電啊？係咪叫食電？嗯。伊我 even 都 update 予我知哦，當我看知的電話快了袂住哦。哦哦哦，你特別用啥物電話？Galaxy 這個咩？I mean Nexus 啊，Galaxy Nexus。伊個內邊的 OS 會換來，會做過一聲 jailbreak 啊。啊，當攏這這就是啊啊阿莫丹哦，你講你用 Android 哦，你 Android 是啥物啥物 OS 大隻？啥物 version？ 2.1咯。哎喲，2.1呢？美國你嘛是個那 run Twitter 呢？2.2.1。2.1 啥物？2.1 啥物？係咪啊？一定到隻估嘅是啥物？你 Candyman 係咪是卡塔？Honeycomb Honeycomb Honeycomb 嗰是 two。Honeycomb eclair eclair 啊，eclair 隻估啊，eclair。誒，Honeycomb 是 three。 First 是啥物啊？啊？First 啥物？唔知咯。啊咩咩？Ginger Man 攏攏發現到講 Android 啊，伊出的名是 A B C 都捌咧排到對啊。現當今是第一個就是 ice cream sandwich 嘛。對，I 哦。然後個 previous 是 gingerbread 嘛，with J 哦。 G G。嗯 G。 gingerbread G 啊，伊伊照 A B C 喊擺落去啊，攏攏。無，伊是 start from A。 start from A。嗰是 food，嗰了是甜甜物件，嗰了。 dessert 來啊，等我 check 過。啊，dessert 的物件嗰了誒。我的 partner 這陣用的是 Nexus。 Nexus 4.0。 Nexus Galaxy Nexus 咯。啊。好用啊，好用。這一人用 Galaxy 喎。我實在係咪這一伊不伊個 screen 較大，但伊個 resolution 誠媠的喎。嗯，真媠咯。按呢爾咯。 Tapi 你袂 feel 到傷大咩？我 feel 到我擔袂起，我無是講用兩支手用我 phone 你知無？ Tapi 我袂去到會講真大咯，我覺 just nice for a big screen 啦。 Tapi tapi 你感覺伊 keyboard 較會麻煩爾，你換你換彼個標點符號的時啊。我無用 alphabet，我用日本話所無試到。哦，cupcake，cupcake and donut。攏攏發現到，當時你看人啊，哇，夾好了電話，tapi 袂曉用的人真正濟啊。係咯，係啦係啦。哦，那那。濟呢？你講，伊伊看人有伊愛有呢，就 tapi end up 啊，伊問你按怎用的？西洋哦，我記得。哦。買到按呢好的電話無用。係啦，我在我頂到最。早辦愛一個單吼，教人用啊，我的朋友。小女啊。啊，那幾百年無無無拍電話，我紅險拍電話來問我 Apple 的物件。 update 下。啊！現在都 tech support，成日頂到我我做 Apple 時，就一個人，一個夾 phone 就來啊！哎呀，我 phone 啊，阿咪我小英嘅了啊，到啲朋友毋捌 connect 對伊 phone 毋捌 connect 對 computer download 小英咋？你試下無無 app 嘅，無 never download 個 app，你 iTunes 誒 Apple ID 啥物？我毋知啥物 iTunes Apple ID，然後講你無 download 個 app 無啊，phone 度咧濟啊，你試你想想你幾個 app 呢？哦，你一個人本是。OK，我講聽我我揣啊，到底 online 有佢頭一個有有這 sandwich，啊咪有這 dessert 的名是 cupcake 1.5，1.6 是 donut，然後 2.0 2.1 是 eclair，所以你是 eclair 啦，冇冇單。啊。然後 2.2 gingerbread 啊？Not yet, not yet. 2.2 is froyo。啊，froyo。 Frozen yogurt 啦，froyo。然後 2.3 個是 gingerbread。啊，我我講下問阿摩丹的電話個。 No 啊，無無無，before gingerbread 個。 Oh my！伊個呐，阿未阿未 bake 過一個 ginger 佮 sugar separate 我 actually 啊阿啊阿摩丹會啊會 upgrade 嘛。啊。啊，伊會 upgrade 個嘛。 Sony 都無出 upgrade。哇！是掉掉了的。 Because 這種 gingerbread 無彼個了無，before gingerbread 了了無 update 了無。等等陣我俾插嘴啫。啊，有話我講啊，我哋 Twitter 有一是 Lonely Class at Lonely Class，伊講啊，they are saying me 啦，I use iPhone but don't know how to use。 Tapi 無意思啊，自己用，講伊小英就媠啊，你別自己用 iPhone 是。Honeycomb 是 3.0 Honeycomb。有的人哦，伊伊伊伊愛用按怎啊？伊愛 jailbreak，了伊閣無伊伊愛 jailbreak，tapi 伊愛叫人叫人 jailbreak 哦，外口伊是想叫外口叫人 jailbreak 啊，佢人知哦，外口80箍啊。哦。按怎愛按怎愛錄嘢嘛是免錄嘢咩？無意思，人不要做啊。人伊曉的人誠濟，你知無？我就講啊，會曉有有鐳買電話，袂曉用電話人誠濟。無道理，好嘛？像我人按呢款會曉的，予我趁鐳嘛。係啦。 Android app 是幾鐳啊？上價吼是。較便宜淡薄。我較便宜淡薄。 88鐳也是55鐳。欸，我每人咱新加坡的 app 曉，當買 App Store 的時候，新加坡 app 本是啊，算做本是99鐳新加坡鐳啊。無啊，嗰了是 based on US 嘅 currency。 Oh really？啊，哦，嗰了是。本上嘅是你你寫你買一塊就是馬來西亞鐳。哦，你亂咗 set up 你 store 啊？charge in USD 嘅。你伊換伊個 rate 哦。啊，那 base 對對對對。哦，我唔知喎，我唔知。你諗是較較較小心啊，保亂家己 Apple ID，只一人想讓對對偷。啊對，表示伊伊伊伊是領大鐳家己幹，伊是就是要來買物件的嘛。啊，對對。一一一特別當今啊，人成日帶你 password。我出來換 password 啦，我 password 是頭，我頭一擺 register 個這種無啊。喲。 Because Apple 嘅 server been hacked by China 啊嘛。哦。誒。哦，你人知哦，你你人知哦啊。人買物件時，佇這個 iTunes Store 的時，人袂 authorize 佇彼个 iTunes 彼个 software 內面的啊。有人哦，寄伊 account hack 佇遐邊仔人無袂啊無 close 去，就伊無冚啊家己了。你伊伊伊个 ID 已經 log in 佇你 account 啊，你 iTunes 你 iTunes 啊。買物件會啊。是你你會去啊 Apple Store 啊，伊有 WiFi 係嘛？所以你 hack 人嘅 WiFi，你你接內邊咪使夾到伊 password 咯。特別袂伊個伊個 encrypted 嘅。啊，會 encrypted 嘅嘛？伊樣兩個啊啊！我捌 try 過蹛佇 App Store，攏捌 try 過蹛 App Store 買物件了後悔哦。後咩啊？後咩？啊？後悔成日都成日 regret 啦，都 OK。哦哦。我捌 try 一擺成無小心download 到，捌啊捌啊捌啊捌。只只嘥嘅 app 啦，了其實我拍電話去來講，誒，sorry，我無小心買著了，你使 refund 我。我都有款咧。會喎。 Sorry，我人個是是 jailbreak 嘅我。我著過。係咯，我人 jailbreak 嘅，無小心訂條目標去。哦，jailbreak 嘅時候，Apple 嘅 app 無嘅時候。有啊，Apple 嘅 app。有啊，覺得有咩？對了，This one is 哇，so cantik ah, you punya muka. Retweet. Siapa? 我 retweet 啊，係啦，你啊，retweet 啊，我們我們特別 retweet 啊，tag 這變成福建這個對嗬。人知啊，Apple 啊，樣無 take 個 action 去共這個 jailbreak 嘅個 company 去做物件，還是啥物啊？因為哦，伊人人買伊個電話是用來 jailbreak 來用啊。無錯啊！伊根本就毋去做嘅咋，因為伊做啊無人買啊，來 jailbreak 啊，伊伊蝕本啦。伊個賣伊反伊 anyhow 伊都賣掉伊個電話吼。對啊。嗰是 app 是 third party 嘅對。係咪 third party？無 app 是 profit 是 third party 咁樣嘅嘛對。啊，特別 Apple 有趁 frac 有趁8 cent，趁8 cent。哦。冊都無呢好趁啊。 Unless 是 free 啊。冊就無咯，無人買冊哦。無，我是講 publishing 就無呢好趁啊。伊夾 30% 無？Then 30 30。啊。 30% of 你的你的你的 profit。你你是講寫寫冊的人無呢好趁，是 Apple 無呢好趁？Publisher 就無按呢好趁。哦，對，你平時 normally publish 咧？你免印冊？袂知幾 percent 爾？你免印冊？10還是 20 爾？趁啊！啊。所以嗱，你 publisher 咪是計趁較濟？Publisher 是趁多落就趁 printing。哦，publisher 特別 not author 啦，author 是 publisher 趁啦，author 唔是，等你是當今 author。 The rights 啊，the rights 你 author 是賣伊 rights 爾嘛，賣伊 rights to ebook 嘛。你講賣伊 rights to ebook，伊趁 about 80% of 伊 rights 嘛。But 你 printing 彼个物件了了，伊賣伊伊做伊 publisher 做嘛，所以伊舉較濟鐳咯。But 經 App Store 伊拍伊免伊免啥物嘛，免 print 啥物就免嘛。對對對。 And then 免本，and then 伊賣爾，伊趁 30% 無？啊，係啦。對對對，特別對啊，是啊，特別 provide server and 你這 sale point of sale 咧。嗯，true，but 你 server server 你嘛是家己，伊是講會傾來講，我個 popularity 咧，你就你就到啲你 app 若是講就出到啲你 iBook Store 嚟講下，都到你你 exposure 就大嘛。 exposure mutually mutually abuse 啊。是講啦，是講伊有共我共我 public，伊有共我拍廣告來講啦，伊無共我拍廣告嘛講。是啊，特別講你我 the alternative 嚟講，本是無講好嘅就是得咯樣。嗯，true。較嘅 download 啦。誒，我 download 你嘅 apps 哦，伊有一個聲，按怎是聲喎？啊，你聽咧 relax 啊，你睏咯。你咧啊，彼個是予你予你 relax 嘅咯。係咯。感謝你。 Thank you，thank you。嗰個是講入咧來講，我 play 你家己嘅 song 所，伊嘅彼個聲無佇咯。哦。啊，是咯。特別伊出得日本嘅啊 advertisement。 advertisement 較插伊，免鐳就好了嘛，看用就好了。 Speak like a true Penangite. Yes. Malaysian 啊，嘅不過你做個這係係係學生的聲哦。你學生的聲，啊是彼個彼個播播出播出去的聲。咱做邊咧福建的 apps 啊。係啦，我袂曉咯，攏會曉 build 會 build 好啊。I think 我有 idea，人捌 approach 我過，我有 idea，特別我袂曉做。係咪 idea 呢？種都有嘅是，按怎講愛愛做到？我欲做著的是想講我 announce show 的時，你會彈 push notification 咯。啊，so let's say 講，let's say OK 啦，當然講啦，就就會有興趣寫寫啦嚇。Then 啊，我是 OK，說講我入去我 app 內面，到底 server end 我會使寫講我幾時 next recording 哦。我 next recording 是幾時要攏知啊，還是伊會使你會使 add to 你 calendar 位咯。這樣，所以知講你幾時錄音。And then 蝦米 topic 來講係我使 post 上邊，啊，攏就就會 join 會使去邊訂 click 你名來講，OK join this join that 來講你名 automatically register 去邊啊。了了我 maybe at the end 的時，到我 server 時我寄一個 either email 予我，還是我會 check 我的 app 我會 check in as an administrator 會 check in 看就就會就 join 蝦米節蝦米節目咯。了攏會使一頭殺都共你 register 你 Skype name 就佇遐邊嘅嚇，哦 one time 你定 join 時 all the information 寄予我 directly 啊啦。了攏會使聽，攏會使聽，啊你 all episode 個了會使到佇遐邊就 directly 聽咯，download 到邊。了個 current，了是 special maybe 是 special 的 link 啊，成日同佢人講的 special link 啊，我使放去到佇遐邊嘅咯。你會使用啊你 iCloud 佮 iTunes 你你的podcast 連佇這個嗎？join 掉啊？Yes。按怎按怎連 for what？因為你你講的 push notification 是用會會使用 iCloud 的嘛？因為 once 我 accept 你的你 post 的物件，伊會 automatic 共我 set up 你的這個 reminder 佇我 calendar 位。啊，是不不你講是係咪 link 起來做咩？For what? For 係咪？我伊 connect together with 你講 download 佮伊 software 嘛？哈哈。佇彼個 apps 內面。哦，我就是講，到底你特別無人用 i，成個我 iTunes 佮我的這個 iCloud 的 account 無相啊，two separate one，哦，無相。你特別攏個蝦米 idea 咧？攏就是講，若是有一個 iOS app 來講，攏袂蝦米袂蝦米 benefit，攏欲知欲趁蝦米物件。舊 episode 啦，按怎咩 instruction 啊，how to join，or maybe even next time 曉咱會使做一個 show，還是 directly 到佇遐邊 launch 佇邊。本會使，特別做呢，我啥是，我啥是會做一個，means that 也會聽 from 你的 live feed 啊。means that 人大你會看到你的 podcast 啊，會聽 live 啊，或是是看 store 邊哦。嚇 stream 到佇邊 streaming 哦。啊，會使啊，會使啊。stream OK good stream 了啊。哎呀，John 啊，會會會影響到你，影響到咩？你 iTunes 的 podcast 的 rating。毋知咧，特別別緊啊，我無插。特別你使講，我會使阿莫等做咩？我會睏了。 OK，good night。嗯，bye。你是啊，我我會講咩啊？是啊，阿莫等插人我啫，阿莫等啊，彼個 A A A iOS 不不，等下講咩？Before 講 iOS 啊？我知，不不不不不。Streaming 哦，yes yes，哦哦，rating rating，OK，iTunes rating，我咱使是 maybe effective 啦，特別我我無我無無講隻要緊的啦，無無清楚。特別 because 若是講你少特啲你的 podcast maybe 你的 rating of 你 app 會去較懸呢？若是 app 佢一 download 來講咧，咪是 app 咪較懸咧，是 advertise 上面比較見咯。特別 one thing 啊，photographer 我背，攏知我邊咧福建的位嘛是有一頂船 ferry 的咯，頂到我是共彼個啊，一個 photographer 共伊提伊 right 來用啊，特別伊小影誠細呢。所以我若我欲翕過一個，攏會翕著一個 ferry，攏這一個 photographer 才𠢕的嘛，檳城福建聽眾，攏會使翕差毋多 about the same style 咯。了後邊仔咧海呢，我是 actually Photoshop 變 out 個了伊垃垃圾的物件了去啊，特別會看著淡薄伊個啥伊個海景然後的物件，但是攏會翕著一個 ferry 差毋多 about the same angle 嚇，予我 high res 的小影，then 我就會 in the future 該 plan 做較大的 icon。Photographer 哈哈，這個 sambal belacan，毋是 sambal belacan，啊，這個 belacan 雞，你毋是 photographer 來啊？是啦。你把這對邊陣時去去看看看，咪 ferry 啊，翕媠媠啊。 OK。哈，我不是嘛，John。啊，你不是哈？會使佮了 photographer 去翕，我學我經 competition。我翕我翕啊你啊 London 的你 bridge 好嚕。 London Bridge 咁配啊！我係 London Bridge 我我我係啊你 ferry 檳城的 ferry。特地講嘅。你不要去 Sungai Pinang 的橋都好。誒，檳城 Bridge 會使嗬？檳城 Bridge。 London 福建咧。檳城 Bridge 會使？誒，actually 我係 redesign。就啲 Facebook。對咯，對，我被人 submit 嚇，not only submit 係你爾，特別 high res 啦，然後個 submit 你的 composition 啊，你按照按照做 app icon 咯。誒，咱攏去想想變變，攏攏去想變變啊，是是。阿無阿無，咱去揣 sponsorship 到檳城哦，咱咱咱看一隻會做啊啊 the better 的 picture 翕啊，咱做成 concert 款咯，誒做 concert 吧，做 contest 咯。哦，這按這做 contest，哎呦我袂曉咯，死我想到我頭殼疼，人叫人去做好嗎？哎呦，頂到我就 organize 你本來福建物件 organize 我頭殼疼，我笨蛋啊！不得可亂啊啦，人老啊就喲，我38歲啊，毋是啊，天講下禮拜39歲啊，攏已經聽到這 episode 時，我已經39歲啊。欸對，還是三十八。阿知，夠知，夠叫。38啊，39了啊，74年，74年，74，無啦，7438啦。八三八七四啊？38啦，係啊。知嘛？是我今年我成日跟人講我38歲啊，今年。所以我今年捌到38年啦，毋是39個啦。八路。嚇對對，38歲啊，就人老啊就喲。哎呦，even though before 佮 after 無咩清差啦，特別人老啊。你家老啊老啊，如果會使用彼个 app 來來播就過嘛？播喺邊啊？對啦，播喺邊啊？播喺 good 了。你使 after 就係打到廿，你 after 嘅時候應該就係 after after after。突然間一代，不變成30年代那那海苔粉泥了。這邊看到一團一團白，一碗白白的，呢。我就講係變成軍營很氣咯。啊對，欸好啦好，欸哇 good idea，咱把這陣時咱做一邊咱福建的 app，就是講最主要寫 app 的人吼，你欲 donate 你帶嘛，寫寫佇圖啊，是欲 collaborate 佮最最本好，攏去做。Then 我欲翕小影，檳城福建的 ferry，還是檳城 bridge 會使啦。若是我欲翕，我 ferry 我對我來講，我是 feel 到較有較客人的 show 的 nostalgic，你知咱講檳城的是講頂到古古擺，咱頂到會會會故事嚇，所以我看 ferry 起來咧有較有意思啦。了，你若是去會翕著你 ferry 差毋多成個當今，當今我用著你檳城福建的 icon 的呢，你去翕一張，我比第好是較 high res，所以我會放大來用 website 也是把 maybe T-shirt 啊啥物把到嚇。嗯。Of everything volunteer 啦，of course 啊無學無鐳學啊，because 除除非咱買買 app 咧是趁鐳啦，特別買 app 無人愛買咩好心。啊，無啦，做 free app 啦，係啦，jailbreak 咯是加加，jailbreak 就 ban 你啊，ban 你我共你講啊，咱錄音是幾點咧是毋對的。係 S 啊，係 S。係 add 啊，邊個福建 add 啊？特別毋知。我係 Google Plus add 咯。 Google Plus Google 已經予我 ban 我去啊，頂到時候一人去訂。是伊 ban 我。 ban 我人講 irregular activity 啊。喂，你你 influence 嗎？Hello hello，有時哈，你你趁訂有人有你 activity 的嘛，就叫人愛訂嘛。特別無，我是講叫人去訂，是特別唔使樣看到伊 activity 無 regular 也是去 block 我遐，所以我袂啊。我是 celebrity 嘛？celebrity style 我一頭講，我講買啊，我一頭杜蘭咧，我講買啊一頭扣，我但是講我白刀無鐳啦，直接是講我是啊，未無工做啊咩啊嚇咧，若是講人個欲聽別人學件事，我會叫人訂。靠我聽講家己學鐳個好嘅去 advertisement。訂訂。訂就住訂 Google 啦。嗱，要努力嘛？所以咧，咪咪 allow advertisement 咧。我 feel 到無咪，我唔知我 feel 到 advertisement 淡薄 clutter，淡薄成個人 destroy destroy 咧 feeling 嘅哦。哦，hello hello，真鮮呢。我 feel 到成個無咪 genuine 去，你知我 feel 到成個我欲做生理你講去，我甘願我甘願啊！我講聽，我甘願人就個聽別人學嘅人嚇，第 N 予我一人予我1箍、2箍、5箍、10箍，甘願予，我就是講我欲欠用鐳啦。嚇，iTunes iTunes iTunes 有鐳咩？iTunes 你會使你會使賣啥物爾嘛？賣 donation 爾嘛？你內邊啥物物件都免的，你放 donation 爾。 iTunes 嗯。啊，means that 你 each of 你會係人來 visit 來聽你係你會變 donation 去。別是別是，你 would you like to donate 啊？你賣啊，你賣 application donation application。哦，那 Apple 個賺 Apple 個賺 percent。嗯，較嘅買啦。特別 PayPal 本嚟賺啊，特別是講。都 internationally 會當行嘛，免免講愛 PayPal 愛無影無食愛 credit card 免嘛。你你是用 app as a payment of the app as donation 啦，所以99鐳買 app。哦，I see I see I see。敢若我今日我這條我唱你 show 好聽，我又買咗咯。了我 next time 我唱你 show 好聽的時間，我閣會買咯。到時我唱我 donation 的時間，我閣買過一個。哦，你是講你我的 show individually 幫做鐳的 show 去啊？別是別是，it's just 一個做一個 blank 的 app 啦，just 一個 blank 的 app 來的，伊是 donation 的 app 來的。敢若你你這陣哦，特別你買啊，就袂買啊嘛。啥物件？你買一刀就袂買啊嘛。係啦，Apple 未必 approve，你都欲 pretend 本啊，你欲。啊，會使 pretend 本啦，就是你都欲做淡薄加減，certain things 有 certain benefit 係啦。是咯是咯。 It's hard to find 鹹濕 nowadays people so 鹹濕啊，這這就我袂咧，我嘛是我有的啥物，這種有的 podcast 嘛是按呢款做，我嘛是試著好聽的時間，我閣買個，閣買個。特別你買你你無相的 app，你按怎會閣再閣再買過呢？會使 in app in app in app 啊，無誒，你是講 in app 呀？啊，是咯是咯。 In app purchase 呀，你是講？In app 是有 donation 的 button 嗎？就是搬厝啊！是鋪寶啊，鋪寶搬厝啊？無無，我一點點。鋪寶我攞。一點點。無啦，頂是迄個，啊頂是這個啊，布拉贊機。無啦，我唔是一點點。啊是這個啊啊 lesson lesson。無，一點點。一點點。了 OK OK，哎呦，死人這個上個等啦，點半鐘啊？都攞出啦。你可唔可以掛？可唔可以 edit 啊？OK 啦，edit edit。咱就講到講到，袂使講到倒落去啦。係啦，剛剛可以鋪落去。 game 過，我講到 game 過。係啦，我 OK 啊，game 是 game 是，講講 game 是興趣的 game。興趣的 game 嘛，走車咯。 Real Racing 2。 Real Racing 2，Real Racing 真水的嗬。 game 是唔是真貴啊？得謝。我本是係 App Shopper，但係99鐳是我買。特別是講學生來講，敢若 Infinity Blade、Infinity Blade 按呢款貴，但係當算來講袂少貴咯。我有佚佗，早早早早係時有佚佗 Sims 啊，free play。 Infinity Blade 不是在我 wish list 內邊，我欲等伊落嘅。其實哈，我等伊落嘅。生物在啊，還沒想好生物在啊。Plant vs Zombie 啊！哦呀呀呀呀！我捌演過，我捌演過。伊啊伊了成啊！啊，就是我當時伊一成啊。嗯，特別你成了，有時你會笑。啊，無咯，我的翁嘛上，伊逐擺是伊敢若 only one 伊無佚佗 game 咋，伊 iPad 敢若一個 game 呀，啊無啦，兩個，伊一個是伊 Sim City 的啥物的，一個另外一個是伊佚佗伊的這个啊 Plants vs Zombie，頂頭我叫毋對，我叫咩啊？Zombie vs Plant。無，我叫毋知咩啊，我講毋知咩，我毋知講咩啊，毋知我叫知講咩 vs Vampire 係咪啊？伊是 Plant vs Vampire。啊，無，我是叫 Plant，我毋知叫咩，我聽當時就講毋對，我就對落去吹。我共你講話，Plant vs Zombie，你笑線的時間話，你去算過頭一個 stage 呢？又來了，袂 stop 了。哦，見去見了。啊，我會去見。哦哦，我知我想到，我是講 Vegetables vs Vampire。 Vegetables Vegetables vs Vampire 喎。有呢條 John 你 game。有有有，得一個 Vampire 還是 Zombie？ Zombie 啊？Plants vs Zombie 有我有演過。E music 噔噔噔噔。哈。呀。就 E Temple Run。有啊有，我 1.6 million 呢，我的 point。 2.3。哇！講哦。個咩 Tiny Towers 啊？啊。 Temple Run。Where's my water? Where's my water? 啊，我有我有伊。我有係我有伊哈。 Where's my water？嗯。咩？伊是 puzzle game puzzle。這啊，係我暑假咯，攞我點解我有喎？I think 要你袂暑假本啊，啊啊嚟啷。 Where's my water？哈，Where's my water？嗯，真好伊嘅。 Where's my water 是伊有彼個一個磨牙的嗬。啊，磨牙條刮刮刮頭喺水流。刮頭喺水流落來，一個 acid 個面。嗱，這 puzzle game 係 puzzle game。誒，music 我 free version 嘅下無有鐳的有啊？成個是有鐳的嚇。有鐳的99鐳。係 music。我只有看到 free 呢咧。 free 是好多依個嘅 stage 呢。我是個哦，我是個，特別我是想個，我只杜蘭，我是想個會到啊，阿妹未困。幫你個 E 啊，幫你。我特擺我特擺較濟是用 iPad 佚佗 game，係咪我是 before 我困的時佚佗的咋？那時我只我就起哄，我想我心只硬的咋佚佗啊！你時啊會到的。哦呀！按呢搞，按呢一 level，按呢就無相的哦。欸，無哦，sometimes 我小個被死的。我我袂曉的時咧參的，紅時你參啊 mix 伊伊做做定去啊，你我無咪曉。 OK 啊，袂歹伊啊。我袂曉，我無咪曉 game。阿妹伊變成伊會變變彼个，啥物叫咩？伊變伊 end 去，แล้ว個落河落來。哦，咧唱歌啊，呢嚇。嗯。阿咪個 cut the rope 嘛是袂歹。啊，cut the rope 嚇，last time 我我我們是無咪曉 cut the rope，應該 start one spot one spot 我袂曉伊。是咯，有人佚佗 Sims 哦。無啊。嚇，Fruit Ninja 咧，Fruit Ninja。 Fruit Ninja 啊有。 Fruit Ninja HD。 Sims 是 free 嘅。攏係 Fruit Ninja 無 end 嘅是啊。無 end 啥物？Never end 嘅，無 ending 嘅。欸，John 啊 John，講講到這個 high score 嘛，嘅嘛，你有彼个咩啊？彼个叫咩？講嗰啲嘢。哦，Game Center 啊。啊，Game Center 嚇。嚇，有啊有啊。啊，啊種 app 你是啥物 online 啊？你揣我，我是啊，這揣啊，伊是用咩？用名啥物？用 ID 嘅名用 ID 應該。 ID 啊，email 本會。 email 本會啦。 Apple ID 啊，這揣到我我袂記我啥物，我就只是食久啊。你揣袂咩？你敢若揣我名袂咩？你 online 啥物咩？如果古早叫 online 都笑我個咯。無，毋是 online 喎，我毋是 online。欸，maybe online 乜嘢我毋知哦。你揣嘛？伊愛伊 required email or nickname。 nickname 啊，nickname 是 John Ong。你揣 John Ong。John space Ong。有 space 哦。有有。John space Ong 嚇。你揣 John space Ong 就應該揣到我啦。有人伊 Street Fighter 5 哦。啊，嚇來啊來啊，嗱，噠噠噠噠噠來啊！哇哇！按呢濟人死啊！呢濟人哎呀死！我聽到來條曬人人。誒，個攞嚟呢？人人 search 我呢，摩托零正型嘅，我係是摩托零，我係 ID。誒我 add 我呢，thank you。叫我 add 人。哎呦，死個再來啊！這是絕。我這是我。哦。哎呦！嚇，OK 啊，邊個學見你聽講啊？若是攏有啥物 game center 人啊，來 add 來 add 我人啊，我是摩托零啊，你阿 John 是 John Ong 啊，阿 John Space 拍攏家己報啊，我未我毋知攏名咩名。咱使去咱使去講講下嚇，哎呀，啊，有一個 FT 車嚇。誒，問講出來啦，你 add 所啊，John。嚇，我 add 你啊。為什麼袂使講啊，John？ In case 人買知咧，有冇可能知嘅名？Sorry。摩托零我 add 你啊，摩托零。 A W 我都是咩名啊？我一食直直等。 578。啊，OK。我直直看，哇！你濟人去啊！嗱，上面是我伊迄個 flight control 的。哇！佢再來。有陣都都你上個是 concert 的嗬，你小英。啊，對對哦，這頂頭 Apple 是唱歌啊比賽時。哦，OK。較 professional 啊。啊？較 pro 啊。我上個是我嗰時是係咪 Adam 喎？啊，你啊，你是 Adam Lambert 啊？啊。攏去攏去 add 我，死啊！若是這出，這 show 出的時，就是可能我就只一 friends 啊。我無講這套只一 game 的，是講我是真濟 game 的，我 game 90幾了。哦。啊，就 break 啦。我切。我是隔離哦，安尼濟。 Fruit Ninja 攏會使，誒，Fruit Ninja 會使依來嘅啊。我無依啊。我會使我無咪依本，我驚食蛋。我是予我哥的囝你爾嘛。哦哦，誒，咱個使依係咪嗬？Scrabble，咱個使啊啊個 Angry 這杜蘭蕉個。杜蘭蕉。杜蘭蕉。 The Crips 有人伊有的。講你你啊咩？你新嘅杜蘭蕉？啊，未 download 過啊。哦，你無 download 過啊？啊，伊叫咩啊？叫你哦。 Space Angry Bird Space 杜蘭蕉 Space 叫咩？我記。空空格。啊，空格。太太是空格啦，Space 是空格是。太空。啊咩啊？太空太太空啊，叫叫太空。唔是啦，你輪輪講空格人怕字，佢哋你就這是太空咩？唔是啦。冇嘛，Angry Bird Space 嘛，唔是？哦哦哦哦，對對對對，太空蕉。啊，太空蕉。太空杜杜蘭的太空蕉呢？嗯。這就叫咩？Grow the greatest city possible，係咪？click click click 啊，唔係啊，唔係啊，唔係啊，OK，我 confuse 啊。啊，我嗰隻咩？哎呦，嗰隻來啊，嗰隻。我都看當佢來就按呢坐啊，我若是這 show 就放出去時，你看你看你一道單來，我講。我阿妹，好啊，特別特別我 maybe 是人這幾陣人較小 game 呢，別人可能無。啊，對啊，無人會講緊你久啊，我我係摸落嚟未，我落刀。哎呦，摩托零數。啊，那那別緊啦，咱會了，咱會了，免驚。是講我我是佮佚佗過一種物件，一種的 game 就是彼個 Bejeweled。啊，Bejeweled 嚇。我是佮你佚佗咧 strategy 的 strategy 哦，我是佮佚佗老人的 game 的。我是佮佚佗老人的 game 的 Bejeweled。我玻璃無好你啊，你較閒啊。我本是神啊。 Bejeweled 我是佮咯。頂到我而家佚呢。誒，總啊無你小英你應該看到過。誒，V V 無我不 add 我哦。我仲有伊搭搭你哦。無喎，好哦，伊哦。你會掛個了。伊我愛貴哦，貴哦，貴嘞。 free 的，特別伊會掛落來買。哦，是啊是，我試過搭搭本 actually，搭搭 app。我覺得上面紅險嘅濟人嘅。咱咱這咱特別這 join 這 form 這這 team 哦。係咯。係咪有伊 got finger？無理由喎，停咗喎。我都成，古早就係停嘅。咗啦，你會 Fruit Ninja 別按呢好料嘅，個個個逼。係咪我係在多少？啊，冇啦，你 point。 High score, high score。哦，按怎按怎看到我袂曉用，按怎人去台台看啫？按怎我袂曉？你去 games 啊？哦，friends 嚇了。你嚟，你第是去 games。你按怎 change friend？哦，你去看你你 friend 啊？係啊。啊。摩托零咱無看到 M 係啊 M 啊。 M，我無看到你誒。誒，我有看到你啊。等看，你是摩托零 M？會使 report 誒 problem 本呢嗬，你若歹勢我會使 report 本呢嗬。啊，嗰個係咪 Peggle 嘛？別歹。Peggle 你知啊？Peggle 唔知喎。 Peggle 敢若敢若 pinball 按呢，伊是 Popcat 咧 game 來。唔知喎。你去 download 袂歹喎。 something 會使話。按怎我無看著人呢？做那你 game for cat 啊啊咪 game 來。哦，我予阮貓𨑨迌的。哦。 Recent 啊，我看著你，我敢若看著這個三百八盞的呢，毋是三百八盞，八盞雞。哦哦，我看著你名了，你你毋是係摩托零，你係你唐人名。啊。一出唐人名，哦。我個我個伊個 dinner dash cooking dash wedding dash hotel dash。欸，我看著你你衫是咧格林啊，你小英是格林啊。欸，做我袂捌 add 過你咩？你真是毋捌 add 過我咧？你 add 我嘛？John Space On，按怎 add 人的？哦，這邊的頂面。 Request。哦，email or nickname，OK。Okay, good. 誒？Add friends. Oh, here add friends. Okay. Friend request 喲。啊。無無無，你你會使去入邊。你使 request 入邊使訂 add friends，或是你去 friends list 會 top top left 會訂 plus sign。哇，luckily 我的是 jailbreak，所以袂袂看著我得了我 game。哈？你係 jailbreak 袂看著你 game 啊？你袂看著得了我 game。哦。因為 no point。特別你我攏攏攏攏捌用過，攏捌依過，我舊日嘛捌依過彼個啊，這個 Fruit Ninja 係啊，online 就這伊。我甲 Strangers 伊。啊，我像你。啊，有半食的咯，係咪係咪食是滷的，係咪食是伊的？啊，我看著你啊，我看著來龍啊。OK，等陣咱閒了，等陣咱節目咧欲收單未？欲睏啊，未啊？定咱這做做兩集來放啊。啊，會。若是女人啊啊有興趣欲講按呢電器物件咧，別兜其實都對來參無人講啦。若是我人講電器話，第時攏會對來參無人。我覺得 iMovie 好用。好用好用，我是。你看 review 就無好嘅。啊，是咩？做咩事咧？slow 啊？毋知 iPhone 的為 iPhone 的 review。 iPhone 我買 iPhoto，我袂知按怎用好無？袂看伊个誒伊个 instruction。你去訂你 help 我朋友出來，你只 simple 呢？我我 journal 我 journal upload 袂著的，upload 隻久咁袂。你 hack 意思啊？你 jailbreak 意思啊？無啊。誒，你 if 你人愛 just 你人的電話快到電腦呀，有人去 install ASUS iCharger。 ASUS iCharger，啊，伊拍較大力，過去你電話呀？啊對，我 just 一按就好呀。伊毋知會歹做你 battery？無喎，我用久喎。 ASUS iCharger 啊？你來 jailbreak 較會吼？無，啥物本會，伊無管你的 motherboard，啥物 motherboard 本會。這是有 share 咧。特別你是 P computer 還是 I mean PC 還是 Mac？ Mac 本會，PC 本會。哦。OK，我寫起來，不知是我 post show。OK，誒，啷個 Action movie 有用啊？Action movie。以後都以後都翕 video 咧，伊伊當咧 video 做誒 CGI effect 啊。哦，婆婆，豬皮，梗係無聊往死，未 game 啊！唔是 game 就是 video editing。係啦啦，真無聊。誒，我是個 iPhoto 的 reason why 我是個是我實在個是 update upload 去我 Flickr 呀。啊，after 我 edit 了後，我先 upload 去 Flickr 位，then 佢 upload for 我彼個，嗯。我是講伊 edit 才有伊 brush，伊 graphic 做較媠。啊哈哈哈哈，對。嘛嘛得。哦，OK OK，我使哦，我使 add new email 去嘅。 Tapi 袂 work 的無？喂？袂知咧，我試了試了袂 work。 Oh no, I baru add, I baru add a new email. 我無你個 add 一新的 email，所以咱是 online 買起來講，maybe 會啊。提供，這是。OK，so so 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 so，啊，把當人等下來介紹我，recap 咱改變就先個這人一個。啊，咱有 lesson 啦，有啊布拉贊雞，有啊鋪布。毋是鋪牙無啊，鋪無，你是鋪無，你是個個有啊連浪啦、摩托輪啦，無個對去，了個淡仔較早起咧阿毛丹啊八卦，閣有一句啊，哇，你是句磨盤，磨盤下對磨盤，閣有安尼咯，無啊啊阿蕉啊這阿蕉，阿蕉個磨盤。OK，感謝啊了啊，讓下禮拜個都來聽，哇！你後尾攏個個人聽了個，歹笑。OK，感謝下禮拜過來再見。你講兩個，十幾兩個。OK，拜拜。拜拜。拜拜。當個 app 我到底係你 game center 我無面地圖我來特別是 app 我本來感謝拜拜。